ของขายก็หลายอยู่พี่น้อง เสื้อผ้าก็บ่ต่างจากบ้านเฮาดอก คล้ายๆ เมืองไทยค่ะ อู้ คนหลายคัก ยาวเติบ ยาวเติบ ตำทะเล ตำทะเล อยากกินอะ มาเด้อ ตำทะเล แม่กับป้าแกกินขนมจีน โอ้ย กินหยังก็คือเก่าล่ะ เออ มึงอย่าชวนกูกิน อัน ช่วยหน่อยป้า บัดนี้ว่าได้บัดสุดท้าย กิน เดี๋ยวป้าสั่งให้ ตลกวะ ข้าวปุ้นพี่น้อง ข้าวปุ้นบัดนี้ อิหยังก็แซ่บไปหมด บ่ เฮาต้องกินอาหารฝรั่งบ่รอดดอก หน้าอย่างเฮามันต้องกินข้าวปุ้น กินตำบักหุ่งไปซั่น ขอบคุณจ้า เดี๋ยวผัดไทยหนูเขาทำให้ จริงอ่ะ ขนมจีน ขนมจีนอร่อย ข้าวปุ้นแซ่บพี่น้อง น้ำยากะทิ ใส่ลูกชิ้น คิดว่าสั่งขนมจีนกับอันนี้มากินกับส้มตำเฉยๆ อ่ะ มาแล้วของหนู น่ะ เอาเลยค่ะ เอาเลยคุณลูก พูดไปเลย เออ อยากให้เบิ่งผัดไทย กินกับส้มตำ แซ่บปิ้น น้ำข้าวปุ้นแซ่บพอดี มันแซ่บอยู่ แต่ว่ากินกับอันนั้นไม่เข้ากัน แต่กินกับอันนี้มันก็ไม่เข้าแหละ เพราะว่าสั่งอันนี้ เด็กบ้าง แสดงว่าหิวแห้งสั่งเยอะแยะ หิวนะ นอนรออยู่ เมื่อไหร่มันจะมารับกูวะ กลับมาเป็นเหมือนเดิมแล้วเหรอ ฮะ กลับมาเป็นเหมือนเดิมแล้วเหรอ แหม ก็กินตั้งอาทิตย์หนึ่งแล้ว ตั้งแต่ที่บ้านมึงอะ ไม่มีคาบ ไม่มีกำหนด ไม่มีอะไรเลย อ้วนก็ยอมนะงานนี้ ย่างมาในรอบงานอยู่พี่น้อง